অলিদ ইবনে মুগিরা আরোগু শক্ত কাফির আছিল। কউক্কা চাই নামটা, অলিদ ইবনে মুগিরা। অলিদ তার নাম, আর মুগিরা অইলো তার বাপর নাম। তো অলিদ ইবনে মুগিরায় নবীর বউত বিরোধিতা করতে করতে একদিন নবীরে কান্দাত ডাকিয়া নিয়া কয়, "يا محمد، أنت مجنون، ও মোহাম্মদ, তুমি পাগল।" মজনুন মানা পাগল। কউক্কা চাই মজনুন মানা? আইচ্ছা, কওয়ার বাদে নবীর মনো বেজারি আইতো নায় নি? আপনারে একজনে ডাকিয়া নিয়া আপনারে গাইলগু দেয় যুদি, আইবো না নি? নবীর মনো নিশ্চয় আঘাত লাগছে, কিন্তু মুখেদি রুষে বারইছে না কুন্তা, কারণ আল্লায় দিছইন না, এরলাগি বারইছে না। নবীয়ে ধৈর্য ধরছইন, কুন্তা আল্লায় না কইয়া দিলে কইতা নায়। আর কত বড় কথা, বলে, "أنت مجنون।" নবীর ধারণাত আইছে, আমারে তো আল্লায় তান কামো লাগি পাঠাইছইন, আর তান কাম করতে গিয়া যুদি আমারে মারে, আমারে গালিয়ায়, আমারে পাগল কয়, জাদুগির কয়, তা অইলে তাইন তো ইতা দেখরা। সুতরাং আমার কুন্তা করার দরকার নাই, আমারে মারে তে মারউক, গালিয়ায় তে গালিয়াউক, তাইন করাইরা, তান কামে আমি মরতে রাজি। মাত বুঝছইন নি কথা? তে আপনারার গেছে আমার একটা আরজ অইলো, ই সুন্নি সম্মেলন ইটা রাখতে আপনারা সব চাইন নি? হকলে একমত নায়। জুরে কউক্কা। তে সুন্নি সম্মেলনটা প্রথম যখন সূচনা অয়, একেবারে রোড পর্যন্ত মাইনষে জাগা অইছইন না। আমরা হকলে মিলিয়া চেষ্টা করলে অইতো নায় নি? ইটা একটা বালা কাম নায় নি? আইচ্ছা, আমি অউ কথাটা কইয়া, ওয়ালিদ ইবনে মুগিরার কথা কইয়াউ শেষ করিলিমু, আপনারারে আর কষ্ট দিতাম নায়। নবীর মনো আইছে যে আমি আল্লার কারণে গাইল খাইয়ার, তে আর গালিয়াইতে থাকউক হে। আল্লায় দেখলা চাইয়া নবীয়ে কুনু মাত, মাতউক্কা তে, মাতরা নি? আপনারে ইলা, আমারে ইলা কইতো, তে আমি তারে 10খান কইলাম অনে। হ্যাঁ? নাইলে বেন্দা তালে বাড়ি মারি দিলাম অনে, মার্ডার করিলাম অনে। কিন্তু নবী রহমতুল্লিল আলামিন অত বড় কথা কইছে, এর বাদেও কইরা না, খালি আসমানেদি চাইন। নায় নি? আইছইন জিব্রাইল, আইয়া কইন, "আল্লায় সালাম জানাইছইন আপনারে।" আর অউ যেন অলিদ ইবনে মুগিরায় আপনারে পাগল কইছিল, অউ অগুর উত্তর দিয়া দিছইন আয়াতো। ইটা অইলো, হ্যাঁ, ইটা, আয়াতটা অইলো 29 নম্বর পারাত, 68 নম্বর সূরা, 10 নম্বর আয়াত, সূরার কলম। নুন ওয়াল কালামি ওয়া মা ইয়াসতুরুন, সূরা আছে না নি? অউ সূরার 13 নম্বর, 10 নম্বর আয়াত থাকিয়া কইরা। আয়াতো আল্লায় কইরা, "لا تطع كل حلاف مهين، هماز مشاء بنميم، عتل بنميم، مناع للخير معتد أثيم، عتل بعد ذلك زنيم।" অউ অনাইনতে আপনারারে বুঝাইয়া শেষ করিলিমু। মাত বুঝছইন নি কিতা কইছি? আল্লায় নবীরে পয়লা সান্ত্বনা দিলা, দিয়া কইলা, "لا تطع", ইগুর কথা আপনে হুনইন না যান, ইগুর কথাত আপনে কান দেইন না যান। আল্লায় যখন ই কথা কইছইন, নবী খুশি অইগেছইন না নি পয়লা কথায়উ? নবী খুশি অইগেছইন যে আমারে গাইল দিছে মুগিরায়, আর সান্ত্বনা দিরা আল্লায়, তে তার গাইল থাকি তো আমার সান্ত্বনা বড়। নবী খুশ অইগেছইন। এর বাদে কইরা যে ই যেগুয়ে আপনারে পাগল কইছে, ইগু 1 নম্বর দুষ অইলো তার ইগু হাল্লাফ। হাল্লাফ মানা কথায় কথায় খালি কসম করে। আমরার সমাজো একটা মানুষ আছে না নি, মাত আরম্ভ করতেও কসম করে, মাঝখানোও কসম করে, শেষেও কসম করে। 1 নম্বরর মিথ্যুক না অইলে ইলা কসম করে না। তে আল্লায় অখন তার দুষ কইয়া যাইরা। বুলে, আপনে ইগুর কথায় যে বেজার অইতা, ইগু 1 নম্বরর দুষ অইলো, ইগু 1 নম্বর কিতা হাল্লাফ, মানা কথায় কথায় হলফ করে, কথায় কথায় কসম করে। কউক্কা নাউজুবিল্লাহ। আতো গনিয়া রাখইন যান কটা, আল্লায় কটা কইলা। 1 নম্বর কিতা? হাল্লাফ। হাল্লাফ মানা হলফকারী, মানে কসমকারী। 2 নম্বরে কইরা মাহিন। মাহিন ইগু অইলো লাঞ্ছিত, ইগুর কুনু ইজ্জত হুরমত নাই। বুঝছইন নি? খাল বাকল নাই, একেবারে বেহায়া। কটা অইলো? দুইটা। 3 নম্বর কইরা হাম্মাজ। হাম্মাজ শব্দর অর্থ অইলো, আমরার ভাষায় কইন ইতর। কউক্কা কিতা কইন? আল্লায় কইরা ওয়ালিদ ইবনে মুগিরা ইগু অইলো ইতর। কয়টা অইছে? তিনটা। ইতর তো অউ মানুষ নায় নি, যেগিয়ে গালিয়ানি আরম্ভ করলে দুইজন এখানো উবাইতা পারইন না, অলা কমিন দি গাইল গালিয়াইতো পারে। তে ইগু হাম্মাজ, ইগু অইলো 1 নম্বরর ইতর। কয়টা অইছে? তিনটা। বাদে কইরা মাশশা, মাশশার অর্থ অইলো অভিশাপ দেয়। বেহুদা মাইনষরে শপে, শপাশপি করা, বুঝছইন না নি? আমরার গ্রাম অঞ্চলো আগে বেটিন্তে ইতা কইতা, ই শপার মানা কিতা কইতা, মাইল, মরকি, হেজা, টাটা, অতা কইতা না নি? হ্যাঁ? তে ইগিয়ে অউ ধরনর শব্দ অকল বেশি ব্যবহার করে। কয়টা অইলো? চাইরটা। দেখউক্কা আল্লায় কতটা কইরা। আচ্ছা। মাশশা, এর বাদে কইরা বিনামিম। নামিম শব্দর অর্থ কাত্তাত, কাত্তাত শব্দর অর্থ অইলো চুগলখুর। নামিম বা কাত্তাত দুইওটা কওয়া যায়। কুরআন শরীফো নামিম আইছে। কিতা কইছইন? চুগলখুর। কয় নম্বর? মনো রাখইন যান। চুগলখুর নায় নি? এখন অনো থুড়া একটু ব্যাখ্যা না কইলে অইতো নায়। ইতা আপনার আমার মাঝে থাকে যুদি, তে ইতা দুষ রইতো না ছাড়াইতাম? মাতইন যান। হ্যাঁ? যুদি রয়, তে হাশর অইবো ওয়ালিদ ইবনে মুগিরার লগে। আর ছাড়াইলিতা পারইন যুদি, তে হাশর অইবো মুহাম্মদুর রাসূলুল্লাহর লগে। অখন যেকুনু এক পথ লইতা। মাত বুঝছইন নি? 5 নম্বরটা কিতা কইছি? ফাউরিলিছইন। নামিম চুগলখুর। কউক্কা, নামিম চুগলখুর। চুগলখুর কারে কয়? চুগলখুরর অর্থ অইলো আমার কথা আপনার গেছে, আপনার কথা আমার গেছে আইয়া লাগাইবো। ইগুর নাম চুগলি গাওয়া নায় নি? আরক কাম অইলো, চুগলখুরে করে কিতা, আপনার গেছে গিয়া আমার কথা, আপনার লগে আমার খুব আন্তরিকতা আছে, মায়া আছে, নায় নি? আপনার গেছে গিয়া দেখবো কেউ নাই, দরকার অয় চা এক কাপ খাবাইবো, খাবাইয়া কইবো, "ও চাচা, অমুকর লগে রে বা অত খাতির তুমার, বড়া বাজারর মাঝে হেদিন বেটায় যা গালাগালি তুমারে করলো।" মাত বুঝছইন না? চুগলখুর নায় নি? আচ্ছা, কউক্কা চাই, আপনার মিজাজ আমার উপরে থাকি বিগড়াইলিলো না নি? বিগড়াইলিছে। থইছে আপনারে বিগড়াইয়া। আইছে আমার গেছে, আইয়া কইলো, "হুজুর, অমুক চাচারে আপনে বড় মায়া করইন, পাইলে বওয়াইয়া চা খাবাইন, কিন্তু হেদিন বড়া বাজারর মাঝে আপনার বিরুদ্ধে যা গালাগালি বেটায় করলো, আর আপনে অগুরে মায়া করইন।" অউ দেউক্কা, আপনারে কইছে এক কলে, আমারে কইছে আরক কলে। ই সময় দুইওজনে যেবলা দেখাদেখি অইবো, বাড়াবাড়ি আরম্ভ অইযিবো না নি? কে লাগাইলো? কিমিয়ায়ে সাআদতো একটা হাদিস আনছইন, আপনারা বার করলে দেখবা, বর্তমানে ইটা বাংলা বার অইগেছে। কিমিয়ায়ে সাআদতো। আচ্ছা, যাউক, আমার কথা আমি শেষ করিলি আর। অয়। তো, ও,